안녕하세요, 캠핑 게스트입니다. 오늘 캠핑 계곡 캠핑 가요. 다행히 비도 안 오고 물놀이 하기에는 딱 좋을 것 같긴 하거든요. 네, 아무래도 계곡 있는 데는 인기가 많아가지고 어제 보니까 예약이 좀 많이 찼더라고요. 여름철에 어쩔 수 없는 것 같아요. 그래도 지금 캠핑 가볼게요. 목적지가 왼쪽에 있습니다. 경로 안내를 종료합니다. 이렇게 개별 개투대하고 개별 화장실, 샤워장이 있어요. 강아지 세팅은 끝났으니까 얼른 휴지 연탄이 데려올게요. 오랜만에 새 제품 가져왔어요. 사카타프. 평소에 가지고 싶었던 건데 선물로 받았어요. 너무 좋아. 텐트하고 모기장 타프하고 연결해 볼 거거든요. 어떻게 해야지?
제가 에어컨을 살까 말까 하다가 고릴라 캠핑에서 에어컨을 대여해 주더라고요. 빌려왔어요. 계곡 가기 전에 간단하게 팥빙수 만들어 먹고 갈 거예요. 지금 너무 더워요. 너무 시원해요. 역시 여름에는 빙수가 최고인 것 같아요. 이제 물놀이 가려고 애쉬 가죽으로 갈아입었어요. 치즈랑 연탄이도 물놀이 가려고 수영복 입었는데 너무 귀엽지 않아요? 제 사이트 바로 뒤에가 계곡 가는 길이거든요. 내려가 볼게요. 이렇게 내려가다 보면은 계곡이 있어요. 애들이 무서워하는 것 같아서 잠시 옆에 두고 조금만 깊은 데 갔다 올게요.
여기 화장실이 가까워서 너무 좋아요. 여기 씻고 올게요. 오늘 연탄구이 해 먹으려고 했는데 테이블에 하는 숯불판을 두고 왔어요. 다 챙겼다고 생각했는데 왜 항상 빠지나 모르겠어요. 다행히 오늘 불멍하려고 화롯대는 챙겨왔거든요. 진짜 그나마 다행이에요. 거기에서 고기 구워서 테이블 가져가서 먹을게요. 너무 오랜만에 화롯대를 폈었더니 화롯대 고정하는 핀이 없어졌어요. 제 실핀으로 치즈. 오늘 저녁 메뉴는 가브리살하고 껍데기 같이 구워 먹을 거예요. 너무 맛있어요. 물놀이 하고 나서는 고기를 먹어야지.
토마토. 맛있어. 완전 맥주 안주예요. 아침은 간단하게 닭죽 만들어서 먹고 갈 거예요.